గుడ్ డే ఎవ్రీవన్. జనరిక్ వర్సెస్ బ్రాండెడ్ మెడిసిన్స్ అండి. జనరిక్ అంటే కొంచెం కాస్ట్ ఎఫెక్టివ్గా ఉంటుంది, కాస్ట్ తక్కువ ఉంటుంది. సో రెండు ఒకటేనా? చాలామంది డాక్టర్స్ జనరిక్ వెళ్ళొద్దు అంటారు, నార్మల్ బ్రాండెడ్ మెడిసిన్సే తీసుకోండి అంటారు. అసలు డిఫరెన్స్ ఎక్కడ వస్తుంది అంటే, జనరిక్ మెడిసిన్స్ అనేది R&D ఏమీ ఉండదండి. అండ్ మార్కెటింగ్ వాల్యూస్ కూడా చాలా తక్కువ ఉంటాయి. నో మార్కెటింగ్ రేట్స్ అండి. దానివల్ల కొంచెం కాస్ట్ ఎఫెక్టివ్గా దొరుకుతాయి మనకి. బట్ రెండిట్లో ఉండేది సేమ్ యాక్టివ్ మెడిసినే. రెండింటికి డోసెస్ కూడా ఒకలాగానే ఉంటుందండి. అంటే మనం పెట్టేదాన్ని బట్టి ఇంత mg/kg అని పెడతాం కాబట్టి రెండింటికి సేమే ఉంటుందండి. బట్ ఒక్కటి దగ్గర డిఫరెన్స్ ఎక్కడ వస్తుంది అంటే, జనరిక్ వచ్చేసరికి కొంచెం ప్రిజర్వేటివ్స్ వేరే యూస్ చేస్తారు, టేస్ట్ కొంచెం సరిగ్గా ఉండకపోవచ్చు, అండ్ కలర్ కొంచెం వేరే అవుతుందండి. సో డే టు డే ఓపీడీ బేసిస్కి వచ్చి డైలీ మీరు వాడే మెడిసిన్స్ అయితే ఐ వుడ్ సే గో టు జనరిక్, బికాస్ రెండు సేమ్ కంపోజిషన్ ఉంటుంది కాబట్టి. అలా కాకుండా ఇన్ పేషెంట్స్ ఉన్నారు, ఎమర్జెన్సీ కేసెస్ ఉంటే గో ఫర్ బ్రాండెడ్ ఓన్లీ.